อารมณ์มิงลาบะทีนี้จินโรดปาลาโลจามาเลยสุดเลยโอ้คุณยูดาบัสวดแทนี้เนี่ยโอ้เปลี่ยนพี่ดอกเพียวนี้ลาโลจามาบ่เนาะจินโรดคุณยูดาเวลาได้เชิญใจดูมีอะไรลาพี่ดอกอร่อยดูพุ่นลมยาวจินโรดบัสวดแทจ้าดอกบ่เนาะไอ้ละปลุแทมาเลยสุดละจินโรดีวินโดว์แทเนี่ยลูกพี่เนาะสุดละจินโรดยินซองดีสตาร์เนียมาตอนนี้ก็ประมาณสตาร์กูนี่ไหมพี่เองที่เนียมาเซตินสุดละใช่เด้อล่ะที่เป็นลงเนียมาเซตินจะไปดอนนี่เลยไหมพี่ที่แม่นาปอลาบีส่วนจินโรดที่อาคาวสุดละที่ลูปองอาคาวสุดละเนียก็วนไหมที่แม่นาปอลาบีส่วนจินโรดที่ต่อเข้ามาสุดละต่อเนียมา sign option สุดละเนียก็วนไหมพี่ที่ต้อนเนียมาวุ่นไหมเนาะที่แม่นาปอลายต้อนเนียมาวุ่นไหมพาสเวิร์ดสุดเลยฮะนี่ไหมจันโอพาสเวิร์ดมันชี้ได้แต่ตัวตัวแอดลูกพี่เลยตรงนี้จันโอแล้วแอดลูกมันชี้ได้เนาะแอดลูกปอลาเลยไหมชี้ไปส่วนเนาะเชนลูกปอลาเลยไหมเนาะจันโอแอดสุดจันโอแอดลูกนี่เลยไหมที่เนียมาตัวครีเอทพาสเวิร์ดสุดเนาะจันโอรู้new password แท้มาบ่เนาะ password จ้ะတော့กูจ่ายได้กูอร่อยตะกูไม่มีနိုင်ได้ดูเนี่ยแหละลอยๆกูกูไม่ตีနိုင်ปุ๊ดังแม้กูตายก็โหลอยๆกูกูตีနိုင်ได้โห password မျိုးบ่เนาะนามเพียบๆโหกะนั้นเพียบๆบ่เปียเนาะกูแมะลอยได้กะนั้นเพียบพอတော့อีกจ้ะล่ะบ่เนาะตัวจ่ายเมนโหอ่ะอะลุดิชุบลุเนาะဆိုတော့ဒီနေရာမှာကျွန်တော်ကအစမ်းပဲလုတ်ပြမှာဖြစ်တယ်တော့ကျွန်တော်ကဏ္ဍလွယ်လွယ်လေးနဲ့ပဲကျွန်တော်ထည့်လိုက်မယ်လေးလေးလုံးပေါ့ဗျာနော်ဒီနေ့တုံးလေးလေးလေးလုံးဟိုကကျွန်တော်တို့ကြည့်ချင်းမျက်လုံးကိုဖြည့်နေကြည့်တိုင်းလေးလေးလုံးပေါ်တယ်ဟာဒီနေရာမှာလဲသူကခုနနံပါတ်ပဲပြန်ထည့်ခိုင်းတယ်ခုနနံပါတ်နဲ့တူအောင်ထည့်ခိုင်းတာပေါ့နော်လေးလေးလုံးပါပဲနေ့နေ့တုံးလေးမှန်ရလားဆိုတော့ကျွန်တော်တို့မျက်လုံးတော့နှိပ်ကြည့်မယ်မှန်တယ်ဒီ password hint ဆိုတာကြတော့တို့အမှတ်တင်ကြတာအနေနဲ့ပေါ့ဗျာနော်အမှတ်တင်ကြတာဆိုတာကကျွန်တော်တို့ဘာ password တွေထည့်ထားတာလဲဆိုတဲ့အမှတ်တင်ကြတာကိုတို့ကတကယ်လို့ကျွန်တော်တို့ password မေ့တဲ့ခါကျရင်အဲ့ဒီ password hint ဆိုတဲ့နေရာကသူကဟိုပြန်ပြီးတော့တတိယအောင်လုပ်တဲ့ password ပုံစံမျိုးကျွန်တော်ကလေးလေးလုံးထည့်ထားတယ်ဆိုရင်ကျွန်တော်ကလွယ်တကူမှတ်မိနိုင်အောင်လေးတူလေးတက်လေးဆိုပြီးတော့ကျွန်တော်ဒီလိုင်းထားလိုက်မယ်ဘာဖြစ်လို့လဲဆိုတော့ကျွန်တော်လေးလေးလုံးထည့်ထားတယ်ဆိုလို့တင်ကြတာပုံစံမျိုးပေါ့ဗျာနော် Windows 7မှာကျတော့ဒီ password ရေးမထည့်လို့လည်းရတယ်ဒါပေမဲ့ဒီ Windows 10မှာကျတော့မထည့်လို့မရဘူးစပါးဆိုကျွန်တော်ကမထည့်ဘူး။ဟောပြန်ဖြတ်လိုက်မယ်နော်။မထည့်ဘူးကျွန်တော်တွားလိုက်မယ်။ဒါဆိုရင်သူကပေးမတွားဘူး။အဲ့တော့ကျွန်တော်လေးတက်လေးလို့ရေးလိုက်။ဒါကျွန်တော်တို့ကိုအမှတ်တင်ကြတာအနေနဲ့ဟိုနေ့တဲ့ချိန်ကြရင်လေးလေးလုံးထည့်ထားတယ်ဆိုတာကိုတိအောင်ဟိုကိုယ့်ကိုယ်အမှတ်တင်ကြတာအနေနဲ့မှတ်ထားတာနော်။ဟုတ်ပြီဒါဆိုရင်ကျွန်တော်တို့ next လုပ်နိုင်မယ်။ဒါဆိုရင်သူကပြီးသွားပြီ။ကျွန်တော်တို့ finish လုပ်လိုက်တာနဲ့ကျွန်တော် password ရှိတော့ပြီနော်ကျွန်တော် computer မှာ password ရှိတော့ပြီဒီမှာ change လို့ပေါ်လာပြီဒါဆိုရင်ကျွန်တော်တို့ပြန်ထပ်မယ်ဒါဆိုရင်ကျွန်တော်တို့ password ထည့်ပြီးတော့ပြီတကယ်လို့ဖွင့်လာရင်အဲ့ဒီလေးလေးလုံးကိုရိုက်ပြီးတော့ပြန်ဝင်ရမှာနော်အဲ့တော့ကျွန်တော်တို့အဲ့ဒီ password ထည့်ထားတဲ့ဟာကိုမလိုချင်တော့ဘူးပြန်ဖြတ်ချင်တယ်ตัวชอบรู้ဆိုပြီးတော့ပြန်ဖြတ်ခြင်းလေဆိုရင်ခုနနေရာပဲပြန်တော့အမှာเนาะဒီတစ်ခါကျွန်တော်တို့အဲ့ဒီ password ကိုမထည့်ခြင်းတော့ပြန်တော့ဖြုတ်မယ်ဒါဆိုရင်ကျွန်တော်တို့ခုနနေရာပြန်တော့မယ်ဒီ setting နေရာမှာတော့မယ် setting မဟုတ်လဲဒီလူပုံနေရာမှာတော့ရင်လည်းရတယ်เนาะလူပုံနေရာကိုတွားကြည့်မယ်ဒါကိုနှိပ်မယ်ပြန်ဒီတုံးခုပေါ်လာရင်အပေါ်ဆုံးက chain account setting ဆိုတဲ့ဟာကိုဝင်မယ်ဒါဆိုရင်ဒီသူကဒီမှာတန်းရောက်လာတယ်เนา
จนเราดีไซน์ออปชันแล้วตัวเมย์เปลี่ยนพาสเวิร์ดเนี่ยตัวเมย์ที่มาเชนคุณอาแอดเนาะคือเชนพี่ดาบีจนเราเชนเองไหมที่เนี่ยมาดูจนเราคุณอาเทิดหาได้พาสเวิร์ดก็เทิดให้เนี่ยจนเราลีลีลงเทิดหาได้ตีนี้ตรงลีมาเยลาสุดหรอมันเรื่องของพี่จีไรล่ะเนี่ยตีเด้อเนาะลีลีลงเอาบีมันพิเศษจนเราเน็ตเองไหมทีนี้มาดูว่าเชนอยู่พาสเวิร์ดสุดแล้วดูกะปาเชนมาเลยปาพาสเวิร์ดเป็นเชนมาเลยสุดแล้วมีระเบ้อเนาะทีนี้มาพาสเวิร์ดก็เพี้ยนมาสุดแล้วทีนี้มาบาร์มาเทสยามรู้กันเนี่ย next รุ่นนี้เลยไหมถ้าสุดดูพาสเวิร์ดเพี้ยนพี่ดาพี่ดาบีถ้าจันนโรพี่นี่สุดนี่ละยองไปถ้าสุดทีคุณพี่ดามาพาสเวิร์ดมีชีวิตอ่ะพูดไรเองตั้งพูดว่าพี่อะไรเนาะแต่เกิดเราตั้งยังเช่นเราคุณมีดาวก็พาสเวิร์ดในเทิดได้เลยส่วนเปลี่ยนเพี้ยวชินเลยส่วนที่ได้เราบ้านเนาะถ้าก็ Windows 10นี่เนี่ยเราเปลี่ยนได้พี่บ้านเลยที่ราคาจีโน่เรา Windows 7นี่เนี่ยตัวจีมี Windows 7จะเราดูปากกว่าด้วยเลยส่วนดีเนี่ยมาจีโน่ก็ Windows 10พี่นี่เนี่ยตัวจีโน่โอปงในแบบโลบยามาบ่เนาะจีโนปงในโลบยามาสุดแล้วจีโนปงก็ชิปทาบิดาดีดีแม่นาบ่เปล่าเนาะดีแม่นาเปลี่ยนมาจีโนรู้ดาวินโดเซเว่นสุบาสุวินโดเซเว่นสุเองจีโนรู้สตาร์ทเนี่ยมันได้เลยไหมมินิสตาร์ทมันได้ไหมดีเนี่ยมันเนาะได้เลยดีแม่นาปอลาเลยไหมดีดีเลยจีโน่ดูสตาร์นี่เลยดังเนี่ยดีแม่น่าปอลาร์ไหมดีเนี่ยแม่น่าปอลาร์บีส่วนจีโน่ดูดีคอนโทรลเป็นในสุดาชิเลยไหมไอเดียก็เนยไหมเนยบีส่วนจีโน่ดูดีเนี่ยมาดีเป้าเลยปอลาร์เลยไหมดีเป้าเลยปอลาร์บีส่วนจะเตะพี่นี่เด็กเกิดรู้ดีเป้ามาสโลนเด็กเตะนี่เด็กส่วนจีโน่ดูดีบิวปานส่วนเนี่ยมาเนยเลยไหมเนาะดีบิวปานส่วนเนี่ยมาสมอลไอคอนสุดาชีเดอะดาวุเนมเนมที่มาตายบอลอะไรไหมเล็กไอคอนสุดาเนมอะไรไหมแต่ส่วนที่เราจีพี่ลาเดอจีพี่ลาพี่ส่วนจุนโรดียูซาก้องสุดาเนียกุเนมอะไรไหมเนาะดียูซาก้องสุดาเนียกุเนมไหมปีนที่แม่นาบอลอะไรไหมที่แม่นาบอลอะไรพี่ส่วนจุนโรดีปอซงกับซาจ้องกุเนมไหมเนาะที่สาจ้างคนเนยเลยด่านเนี่ยทีแม่นาปอลาเลยไหมทีแม่นาปอลาพิเศษจุนโรปธรรมะอักวัตมากูแท้จริงเนี่ยพาสูตรกูแท้ไหมดูดิอามาเลยไอ้ทีกูแท้พิดาพาสูตรก็เป็นแท้ไหมตาดิอาก็มาจากรอคุณนะพาสูตรเห็นสุดเลยจุนโรชิมพิอาท่าเลยตายไปจุนโรอามาติงกีตาพาสูตรอามาติงกีตาแท้อะไรบ่เนาะทีวันนี้เซเว่นมาจะรอไอ้ดีพาสเวิร์ดให้มาแทเลยดีไซน์ create พาสเวิร์ดชัดชิ้นในไหนเนี่ยยากด้วยเลยโอ้พาสเวิร์ดให้แทเสียมรู้เลยยากเลยเนาะส่วนเราดีเนี่ยมาแทจริงเลยแทพยายามมาแทจริงเลย create พาสเวิร์ดกันในไหน create พาสเวิร์ดในไหนแต่เนี่ยจุดนั้นก็มีดากะพาสเวิร์ดแทบิดาเราชาติฮับิดาพวกแกเนาะโอ้จุดนั้นต่อคาบีบีบอกส่วนเราปีด้วยปีถ้าก็ปีด้วยปีโอ้บุญดูเซเว่นมาจีโน่ดูพาสเวิร์ดแทบไม่ปีส่วนแต่เกิดรู้นอกจากไอ้ได้ไหมมันแทบจริงจังบุญส่วนจีโน่ดูคุณอาได้เปลี่ยนหุ่นไหมคุณอาติดกันเนี่ยเปลี่ยนปีแล้วจ้าปีแล้วดีดีแม่น่าปอดอะไรที่แบบอย่างเนาะดีแม่น่าปอดอะไรที่มันคุณอาได้จ้าปีแล้วดีดีแม่น่าที่ปอดอะไรแบบอย่างเนาะดีแม่น่าที่จุนโรเปลี่ยนวนเลยไหมซากันเนี่ยเปลี่ยนวนไหมแต่เกิดจุนโรเทพิดาส่วนที่เนี่ยมาตัวรีโมทยัวพาสเวิร์ดจะปอลอะไรไหมเนาะรีโมทยัวพาสเวิร์ดส่วนเนี่ยมาจุนโรเนี่ยไหมแต่เกิดพาสเวิร์ดเทพิดาเปลี่ยนเพี้ยวชินเลยส่วนเปล่าหรือเปล่าเนาะที่ Windows 7มาจากรอเชนยัวพาสเวิร์ดเนี่ยรีโมทยัวพาสเวิร์ดส่วนเนี่ยนั่นคู่ปอลอะไร
สรุปจริงๆที่พาสเวิร์ดก็เป็นเพียวไหมส่วนจริงๆที่รีโมทอยู่กับพาสเวิร์ดส่วนได้หากุญแจไหมรีโมทอยู่กับพาสเวิร์ดก็ในเรื่องมีส่วนยังที่แม่น่าปวดละเลยไหมแต่จริงๆชีวิตาพาสเวิร์ดจริงๆเทิดฮาร์ดคุณพาสเวิร์ดก็เป็นเทียมเนาะจริงๆไปเทิดฮาร์ดเลยสุดละอันดับเป็นเทียมไหมเทียมีแล้วรีโมทพาสเวิร์ดส่วนยังจริงๆปีดาบีเนาะดีลิมอสบาดวัสุบิดอเทลในไรล่ะเนี่ยดีไม่น่าเป็นปอล่ะเลยมั้ยถ้าจะเราได้ create password for your account สุดแล้วไม่น่าปอล่ะเลยมั้ยถ้าส่วนปีดอบีจะเราได้เทนี่ยอผุ่นี่ยอถ้า Windows 7อัตราปีดอบีเนาะโอเคจะเรา Windows 7ก็ปุ่มในเบลูปยาแต่พี่เดอร์ด้วยคุณรู้บ้าเลยเนาะကြည့်ပြီးတော့ဟိုနားလေလိမ့်မယ်လို့ကျွန်တော်ယုံကြည်ပါတယ်ဟုတ်ကဲ့ဒီနေ့ကတော့ password ကွန်ပျူတာကို password ထည့်နည်းနဲ့ဖြုတ်နည်းလာမြောက်ဝေတာဖြစ်တယ်เนาะဟုတ်ကဲ့ကြီးစုအားပေးတဲ့အတွက်ကျေးဇူးတင်ပါတယ်